제발 니 남자가 누구니? 널 이렇게 혼자 누구다니? 제가 최근에 여러가지 음악들을 들어서 그랬는지 자꾸 컨텐츠가 올라오더라구요. 그래서 봤더니 음.. 새로운 노래인 것 같아요. 근데 앞에 딱 보자마자 들리는 음악이 있더라구요. 바로 바비브라운의 Every Little Step 이라는 음악이죠. 진해까지 완전 똑같이 들려요 저는. 같이 한번 보실래요? 도에프입니다. 바비브라운 바비브라운 보고있습니다. 이 코멘고요. 오늘 바비브라운의 두 번째입니다. 네 코멘고요. 네 코멘고요. 네 남자를 본 적은 없어도 뭐라 설명할 순 없어도 네 옆에 내가 맞는 것 같아 가비 브라운의 후렴 후렴인다 오케이 얘가 피한 이건 피 그리고 가비 브라운 오케이, 렛츠고 가비 브라운 오케이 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 와서 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 제가 두 개의 음악을 믹스할 때 거의 같은 톤으로 데시비를 놓고 조금씩 움직였는데요. 그 기본적인 퍼커션 비트는요. 완전히 똑같이 하나의 그 나가는 오차가 없게 들리더라고요. 시봉촐의 콜라보레이션 나만 그렇게 들리나?